자, 오늘 소개해드릴 제품은 HP 프로북의 440 G8이란 모델이고요. 이 모델 같은 경우는 보시면은 이게 14인치라서 가볍고 휴대성이 좋죠. 보시면은 직접 들어볼 수는 없지만 일단 막상 들어보게 되면은 이제 가볍고요, 엄청. 이 제품의 특징으로는 이제 보안이 좀 특출나죠. 보면은 일단 열어볼게요, 뚜껑을. 본체를 열어보면은 이쪽에 이제 지문인식이 있고, 지문인식은 이제 지문을 등록한 사람만 풀 수 있는 보안 장치이기 때문에 보안이 엄청 특출나고, 그리고 여기에 이제 위에 카메라 가림막이 있어요. 여기는 연 상태인데 이제 만약에 화상 통하다가 뭐 전화를 받거나 어디를 가야 된다 하면은 이렇게 옆으로 바로 옮겨가지고 카메라를 가릴 수 있고, 그리고 다시, 그리고 이거는 나노 보안 잠금 슬롯이라는 건데요. 여기 선 같은 걸 연결을 해가지고 만약에 뭐 책상 다리에 연결을 하면은, 예를 들어서 사람이 뭐 이렇게 들고 나가면은 바로 돌아나가기 때문에 그거를 방지하고자 하는 슬롯이에요. 그런 슬롯이기 때문에, 그래서 이제 오늘 해볼 작업은 이제 메모리를 8기가 메모리를 추가로 장착을 할 거예요. 그러기 위해서는 일단 먼저 뒷판을 먼저 열어볼게요. 나사가 총 5개 있는데 이거를 먼저 풀어주고, 참고로 이 나사들은 따로 빠지진 않고 이렇게 기판에 붙어있는 식이에요. 그래서 그냥 돌려주기만 하면 되고, 그리고 이제 기판을 열어볼게요. 헤라라는 도구를 이용해서 이렇게 열어주고, 그러면은 이렇게 해당 제품의 뒷면에 나오는데, 이거는 보통 보면은 이렇게 무설램 있고, 여기 램 슬롯, 메모리 슬롯 이렇게 2개 있고, 여기 M.2 NVMe 슬롯 하나 있습니다. 그래서 저희가 해볼 거는 오늘 아까 지금 장착을 할 게 8기가 메모리를 낄 거예요. 그래서 한번 장착을 해볼게요. 이게 기존에 하나 8기가 램이 껴져 있는데, 총 여기에 8기가를 껴서 총 최종 사양은 16기가가 되고, 이렇게 해주고, 그러면은 작업은 끝났고 다시 뒷판을 달아줄게요. 이렇게 다시 뒷판까지 닫아줬으면은 아까 풀었던 나사를 다시 조여주고, 이러면은 이제 기본적으로 이제 작업은 끝났습니다.